도망가면 어떡해. 야, 그렇게 도망가면 안 돼. 여기 어디예요? 야구장. 갑시다. 여기 어딘데요? 어? 여기 어디세요? 술 깨, 술 좀 깨. 이거 미쳤잖아 이거. 마지막 2조. 자, 뒤에 계신 분들 조금만 앞으로 좀 오세요. 예, 마지막 2조고. 예, 줄좀 봐. 자, 우리 A조 거의 다 됐나요? 예, A조, B조. 자, 우리 2조는 다 됐고요. 아까 다 됐고요. 우리 D조 준비가 됐나요? 오케이. C조는 준비됐나요? 입니다. 한 명의 어린이씩 올라갑니다. 첫 번째 어린이가 올라가서 마지막까지 간 후에 자, 우리 오른쪽으로 돌아와서 뛰어와서 두 번째 어린이. 자, 우리 예. D조 좋아요. 자, 우리 어린이는 근데 어린이입니다. 절대로 예, 높이 던지시거나 그러시면 안 됩니다. C조도 올라왔다.